నాగా గోతమరా మండేడి నాగా
భూష నాలు ఒడ్డు దేవ లోకమల కండేడి దేవ భూష నాలు ఒడ్డు సీత పేర్ల ఒడ్డు దాటి పేర్ల ఒడ్డు కొసమ సర్వల ఒడ్డు వచ్చి ముఖ్యాలు ఒడ్డు ఈయే మసర్ల ఒడ్డు సన్న ఒడ్డు అగో పాపమదం చేయి బాలకృతం ఉంటే ఓ తల్లి మాత్రం బిందువులు ఉంటావా రాదు अंत फस्ट राजराज पेर दाक राट राजराजना अट्ला अदे मुझे मोदी राष्ट्रीय चुटला ముత్రాజి వాళ్ళ చీర కట్టి మీ ముత్రాజి వాళ్ళ సొంబెట్టి మీ ముత్రాజి వాళ్ళ మాత్రమే నాటికి అన్నం తిని మీ ముత్రాజి మేడల మాత్రం స్నానాలు చేసి వచ్చి తలియేడు మేడల మాత్రమే నాటికి అన్న భోజనాలు అన్నగించి ఇది నీకు న్యాయం కాదు ఇది నీకు ధర్మం కాదు ఇంత చేపు దాకా నువ్వు ఏ మాట చెప్తే ఆ మాట ఇన్నగానీ నా మాట మాత్రం ఒకటి నువ్వు నా యాదవుల పాట నా గొల్లవారి పాట గొలుసైన పాట యాదవుల పాట పాట నా యాదవుల పాట మాత్రం నేను పాడాలంటే మా తల్లి కట్టిన మాత్రం ఇన్నెన్ని రోజులకి మా తల్లి మీద మీద యాదకొస్తాంది పాపమ్మకి యాదకొచ్చి ఏమంటుంది ఏమమ్మావో పెందోళం అమ్మతావా మా తల్లి కట్టిన మేడలు ఉన్నాయో లేవో మా తండ్రి కట్టిన మేడలు ఉన్నాయో లేవో మా తండ్రి కట్టిన మేడలలో మా తల్లి కట్టే చీరలు ఉన్నాయో లేవో మా తల్లి పెట్టే సొమ్ములు ఉన్నాయో లేవో మా తల్లి మెడలాగా పోయి మా తల్లి మెడలాగా పోయి మెడల నుంచి మాత్రం అగో మా తల్లి కట్టే చీరలు ఉన్నాయో లేవో చూసుకుని వస్తా కానీ మీ అన్నం తినను మీ సొమ్ము తినను మీ నేటికి మాత్రం మీ బట్ట కట్టను మీ అన్నం తిని మాత్రం మా యాదవుల పాట పాడితే మీకు పుణ్యలోకం అయినా నా నేటికి మాత్రమేనా నా ఆరైన బలుబులు మూడైన తిరుమందులు కుడికోడి చుట్టాలు పుణ్య బాంధవులు నా తల్లి ఎంత బలమో మాత్రం ఎవరన్నా ఒకరు నా పాటించదు లేక దొరకుండా నా ప్రజలోకం మాత్రమే నా అడిగిన కానీ నా భగము ఈ కళ్యాణపట్నం నన్ను వస్తువు కావచ్చు లేక మాత్రం ఏమున్నది ఈ ఏకరంగా మాత్రం ఇప్పుడు మా తల్లి కట్టిన మేడ పోతా మీ సొమ్ములు మాత్రం మీ సొమ్మందాల అతని తల్లిని ఈ మాటలన్నీ అటువంటి ఒక విధములో పెట్టుకొని మా తల్లిదండ్రి కట్టించే మేడల్లో పోతావా మా అబ్బ కట్టుకున్న చీరలు ఉన్నాయో లేవో మా అబ్బ దొరుకున్న రేఖలు ఉన్నాయో రేపు అలా మా నాన్న బాగానే మా గోత్రం పోలేదు మా అబ్బ బాగానే మా వంశం పోలేదు మా అబ్బాయి కట్టించిన మేడలో వదలని పాపమ్మ ఎప్పుడు వన్నదో నేను చూడమ్మతే మా కళ్ళ వచ్చింది బాబు పుండి కూర తిన్న పుట్టిల్లు ఆ చెంటారు బిడ్డు పుట్టి కూర తిన్న పుట్టిల్లు ఆ చెంటారు తగుడు మంచి తల్లిదారులు ఆ చెంటారు బిడ్డు చీరలు ఉన్నా లేకున్నటువంటి ఒక కట్టుకోని ఒక రాప బిడ్డ నువ్వు వచ్చే వారికి అన్ని దారి వేపించా ఊళ్ళో మొత్తం సాటి వేయించి ఈ ఊళ్ళో అందరు వినిపించి యా పల్లె వీరవల పాపవా ఏడుగురు దాసికాకులు మాత్రం ఎండదోలుకున్నాను ఎండదోలుకొని మా తల్లి మెడలకు నేను ధనాతన వెళ్ళిపోతానని అది కనుక రేపెళ్ళే అద్దాల మెడలకి ఈ కళ్యాణ మాత్రమే నా అడిగిన ఊరు వదిలిపెట్టి తండ్రి కట్టిన మెడలు అది కనుక రేపెళ్ళే అద్దాల మాకొస్తాంది పావీరముల పాప కదిలింది పాపమ్మ కనికెర్రే పిల్ల పట్టవురా
పాప కన్న చూసే వరకల్లా తండ్రి కట్టిన మెడలు మాత్రం అవపడతానే గాని యా సిక్కు తారాలయ్యా లక్క ముద్దలు వేసి ఉన్నాయి బంతి తోటలకి అది మాత్రం పూల తోటలకి నీళ్లు కడతాను పెదిరాదు పూల తోటలకి నీళ్లు కడతాను చేద్దాం అయ్యా నేటికి మాత్రం పెదిరాదు గమనించండి అబ్బా నా బిడ్డ మాత్రం ఇన్నెన్ని రోజులకి నా మేడకు వచ్చిందని అగో అక్కడ ఎన్ని కొండలు మాత్రం పదనారి శంకరి నేటికి మాత్రమే నాటికిన చెదలు పదనారి అగో బేకరంగం వచ్చి మాత్రమే నాటికిన తలుపుల మీద పూనుకమని అగో తలుపులు మాత్రమే నాటికిన చుట్టాలను అక్కముద్దరు మాత్రం ఊసింది అగో ఈ మేడ నుంచి అగో చివరి మేడ దాకా అదారి బాట మాత్రం అయింది అగో అర్ధ గంట సేపు వరపోసిన బాల దిగులు పడి బాబమ్మ మాత్రం దిగులు లేచి మేడ వంక చూస్తే తలుపులు వీచుల్లై రా తాళాలు వీచుల్లై ఎట్లా ఆ తలుపులకేలు చూసి మాత్రం పావిరమల పాపమ్మ రాండమ్మ ఓ తల్లి ఓ దాసి బిడ్డలారా ఓ ధర్మకాంతలార రాండని మాత్రం దాసలు తీసుకొని నీటికి మాత్రం పావిరమల పాపమ్మ కడుపు బుద్దల పాదం కడప ఉదల పెట్టింది కడప ఉదల పెట్టుడుతోటి ఏమైందయ్యా నీటికి మాత్రమేనా అలనాడు పెద్దమ్మ దేవి ఏమి చేసింది కానీ నేను నా బిడ్డని మాత్రం ఈ రాస వాళ్ళకి మాత్రం మంచి పెట్టి నా కొడుకుని మాత్రం ఈ రాస వాళ్ళకి మాత్రం మంచి పెట్టి నేను అదో మండేటి మాత్రం అగ్నిగుండం కనబడింది మరణమైతా నేను మరణమైనాక ఏమున్నదయ్యా అగో కొన్ని కొన్ని రోజులకి మాత్రం నా బిడ్డ పెరిగి పెద్దదైనాక అగో వాళ్ళు కొట్టినాక వీళ్ళు కొట్టాక వాళ్ళు కొట్టాక వాళ్ళు తిట్టాక వీళ్ళు తిట్టాక నా బిడ్డ మాత్రం పెరిగి పెద్దదై నా మీదకు అగో వచ్చినప్పుడు నా బిడ్డ మాత్రమే నాటికేనా ఈ మేడల బొంక మెత్తి బొంక మాత్రం చూస్తానని ఏమి చేసింది అయ్యా ఇళ్ళనికి పెద్దప్ప ఇక ముగ్గురు ఎట్టే రమానా ఇల్లరికి ముగ్గు పెట్టి చనిపోయింది ఏడేళ్ల కింద పెట్టిన ముగ్గులు తల్లి పెట్టిన ముగ్గులు ముగ్గులు ఉన్నాయంటే